আঁরার আসল বাড়ির নাম অইলদে জান্নাতুল ফেরদৌস, জান্নাতুন নাঈম, জান্নাতুল খুলদ, জান্নাতুল আদন, জান্নাতুল মাওয়া। কাফেরর দেশ এডে ন, জাহান্নাম, সাইর, হুতামা, হাবিয়া, নাতা, সাকার। ইনর বাড়ি বুঝিলে তো ভুল অইবো। বাড়ি অইলে আজিয়া তাই কেনে ফারি? এত্তু বাইর গরি গিয়া ফেলার। ইন আঁরার আঁরার গরি দেক্কা ন আর ন। নামাজ প্রশিক্ষণ কমিটির উদ্যোগে আজিয়া বহু বছর পর্যন্ত মাহফিল চলের। অক্কলত্তুন ইমান আননর ফরে বড় এবাদত অইলদে নামাজ। নামাজ ইবা এন এবাদত দে, নামাজর ভুতরে সমস্ত জিনিসর জিকির নামাজর ভুতরে আছে। গাছর জিকির নামাজর ভুতরে আছে, গরু ছাগলর জিকির নামাজর ভুতরে আছে, ফাআরর জিকির, বেঙর জিকির, আফর জিকির, দুরূদ শরীফর জিকির, কোরআন তেলাওয়াতর জিকির, যেতাক্কিন জিনিস বেয়াগ্গিন নামাজর ভুতরে আল্লাহ পাকে ফিট গরি দিয়ে। নামাজ ইবা আল্লাহ পাকে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নিজে সশরীরে একবারে সিদরাতুল মুনতাহা পর্যন্ত জিবরাইল আলাইহিস সালাম গিয়ে, এর বাদ আর যাই ন ফারে। اگر یک سر موی برتر برم، فروغ تسلی بسودت برم. হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিবরাইল আলাইহিস সালামত্তুন পর্যন্ত আঁর ফুঁয়াইচ্ছা আছিল। چون در دوستی مخلصم یافتی، عنان صحبت سرا یافتی. মক্কাত্তুন বায়তুল মুকাদ্দাস, বায়তুল মুকাদ্দাস সিদরাতুল মুনতাহা। এডে পর্যন্ত অনে আঁর দুস্তি আছিলেন। এহন আঁরে এরি দিয়ে হালা কিয়ল্লা যাইতে লাইগ্গন? اگر دوستی مخلصم یافتی، عنان ز صحبت چرا یافتی. اگر یک سر موی برتر برم، فروغ تسلی بسودت برم. খোদাই হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু, দুনো জাহানর সরদার, আঁই যদি এক চুল বরাবর উঅর মিক্কা উডি দে অই, শত শত ফাক আছে দে ইন বেগ্গিন জ্বলিয়েরে ফুরি ছাই অই যাইবো, আঁই যাইত ফাইত্তাম ন, তুঁই যঅ। যাইয়েরে 50 ওয়াক্ত নমাজ আঁর আল্লাহ বলি আইন্যে। মুসা আলাইহিস সালামর দরবারত হমাইতে হমাইতে ফাঁচ ওয়াক্তর মাঝে আইন্যে। ফাঁচ ওয়াক্ত নমাজ যারা নাকি ফরিবো, 50 ওয়াক্ত নমাজর সওয়াব দিবো। আলহামদুলিল্লাহ ন হইবা নে? উম্মতে মুহাম্মদী আজিয়া হত বড় দামি। এ নমাজ যারা নাকি ফরিবা, হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, রিজিকর মাঝে ফারাগত গরি দিবো। নমাজর মতন নমাজ ফইল্লে ঘরর মাঝে অভাব থাইতো ন। তুঁই একজনে ফইল্লে অইতো ন, বেগ্গুনরে ফারা ফরিবো। সাহাবায়ে কেরাম হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত সাহাবায়ে কেরামে উগ্গুয়া উয়াইস্যা, কয়েকদিন উয়াইস্যা তঅনর বাদে হনো হানার ব্যবস্থা ন অর। এহন ইস্তিরিরে হঅদ্দে, তুঁইও নমাজ ফরো, আঁইও নমাজ ফরি, কজায়ে হাজতর নমাজ হয়। কয়েক রাহাত ফরনর বাদে, তারফরে চাইদ্দে ইন্দুর উগ্গুয়া গাঁতর ভুতরত্তুন উগ্গুয়া উগ্গুয়া আশরফি আনিয়েরে মসল্লার সামনে আইজ্জে। 10 ফোয়া আশরফি আনিয়েরে মসল্লার সামনে আইজ্জে। সালাম ফিরনর বাদে উন বেগ্গুন বাঁধি লইয়েরে হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত গিয়ে। হুজুররে হঅদ্দে, আঁর অনাহারর দ্বারা, অভাবর দ্বারা কজায়ে হাজত নমাজ ফইজ্জি। কয়েকবার ফরনর বাদে হনো ব্যবস্থা ন অয়। আর একবার ফরনর ফোঁয়ারে ফোঁয়ারে ইন্দুর উগ্গুয়া গাঁতত্তুন উগ্গুয়া উগ্গুয়া আশরফি, 10 ফোয়া আশরফি আনি আঁর মসল্লার সামনে সইদার জাগাত এরি গিয়ে গই। হঅদ্দে, আল্লাহ পাকে তোঁয়ার নমাজর মাধ্যমে তোঁয়ারে আল্লাহ পাকে দিয়ে দে, তুঁই উন লইয়েরে বাজার গরো, হালাল। আছি নে আজিয়া আঁরা অভাবত ফইল্লে, হনো মুসিবত ফইল্লে নমাজ ফরির নে আল্লাহর দরবার মাঝে? ফোঁয়াইত্তে উডি হাঁদার আদি গরির নে? আরেক সাহাবি নিজর ইস্তিরিরে হঅদ্দে, তুঁইও নমাজ ফরো, আঁইও নমাজ ফরি। ফইত্তে ফইত্তে হনো ব্যবস্থা ন অর, হঅদ্দে ফাকঘরর মাঝে হনো ব্যবস্থা অইয়ে নে চঅ। কিছুক্ষণ ফরে দেহেদ্দে যে চাক্কা আছিল, ইবা আগর জমানার মাঝে যে আটা ফিসে দে উগ্গুয়া চাক্কি আছিল, অটোমেটিক ঘুরা ধইজ্জে, অটোমেটিক আটা ফরের। ফইত্তে ফইত্তে ফুরাই যারগই। সালাম ফিরানর বাদে স্বামীরে ডাকি হদ্দে, আশ্চর্য ঘটনা অইয়ে, তুঁই তরাতরি আইয়ো। ফুছাই তুছাই লই বস্তা ভরানর বাদে ইবা যেঁত্তে এন গরি ধইজ্জে, বন্ধ অই গিয়ে গই। এ ঘটনা নিয়া হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দরবারর মাঝে যেত্তেনে হাজিরি দিয়ে, হদ্দে আমার সাহাবি, তুঁই যদি ইবা ন দিতে কিয়ামত ফইজ্জন্ত গুইত্তো, দুনিয়ার পৃথিবীর মানুষ বেগ্গুনে আটা হাইয়েরে ফুরাই ন ফাইত্তো। واستعينوا بالصبر والصلاة إن الله مع الصابرين. নমাজর মাধ্যমে আল্লাহ তাআলা হদ্দে সাহায্য চঅ। এই নমাজ ইবা বেশাবেশি বড় দৌলত। আল্লাহ পাকে নিজর হাতে হাতে দিয়ে দে 50 ওয়াক্ত নমাজ। আর যেতাইন ফরজ অইয়ে, বেগ্গিন অইয়ে দে দুনিয়ার মাঝে। হজ ফরজ অইয়ে দুনিয়াত, জহাত ফরজ অইয়ে দুনিয়াত। কিন্তু নমাজ আল্লাহ পাকে হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নিজেই হাতে হাতে 50 ওয়াক্ত নমাজর মাঝে পাঁচ ওয়াক্ত ন নিয়েরে 50 ওয়াক্ত নমাজর সওয়াব দিবো। এই নমাজ যারা নাকি দুনিয়াত থাইতে পাঁচ ওয়াক্ত নমাজ টাইমে যে ফরিবা, হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, ইবাত্তু হনো অভাব থাইতো ন, রিজিক ফারাগত গরি দিবো। 2 লম্বর, যেত্তে নাকি মউতর বিছানার মাঝে ফরিবো, আসানের সাথে আল্লাহ পাকে জানান কবজ গরি লই যাইবো গই। 3 লম্বর অইলদে যেত্তে নাকি তোঁয়ারারে লই যাইয়েরে দফন গরিয়েরে মেডি দিয়েরে আত্মীয় স্বজন বেগ্গুন যেত্তে আই যাইবো গই। নমাজ ফরিয়া মানুষ যেত্তে নাকি বইলে হবরর ভুতরে যাইবো, এর চোগে যেদ্দুর দেহা যায় এদ্দুর ফইজ্জন্ত হবর ইবা ফরত অই যাইবো গই, আলহামদুলিল্লাহ। মুনকির নকির সোয়ালরে আসান গরিবো, জোয়াব উত্তর দি ফেলাইবো, দনর বাদে আল্লাহ পাকে আসমানত থাই ডাক মারিবো, "أن صدق عبدي، أن صدق عبدي।" আঁর বান্দায় সইত্য সইত্য উত্তর দিয়ে, فأفرشوه من الجنة وألبسوه من الجنة وافتحوا له بابا إلى الجنة। আঁর বান্দায় সইত্য উত্তর দিয়ে, তোঁয়ারা কি চাইলা, তরাতরি বেহেশতত্তুন বিছানা নিয়েরে বিছাই দঅ, বেহেশতর পোশাক ফরাই দঅ, বেহেশতর ইক্কা দরজা খুলি দঅ, نم كنومة العروس, নতুন দুলনর মতন এরকম যাও। যারা নাকি আল্লাহ পাকে পাঁচ ওয়াক্ত নমাজ ফরিবা, কিয়ামতর দিন আমলনামা দেন আতর মাঝে দিবো। আমলনামা দেন আতর মাঝে দিলে নমাজর বদৌলতে তুঁই বুঝিলা দে তুঁই বেহেশতি। আমলনামা যেত্তে দেন আতত দিবো, খুশি এড়ে একজন আরেকজনে ফরাইবো। فأما من أوتي كتابه بيمينه فيقول هاؤم اقرءوا كتابيه إني ظننت أني ملاق حسابيه فهو في عيشة راضية في جنة عالية قطوفها دانية كلوا واشربوا هنيئا بما أسلفتم في الأيام الخالية. একজনে আরেকজনরে ফরাইবো, হদ্দে, নমাজ ফজ্জিলাম তো, তারা হইল দে দৌলত, টিঁয়া বাতি ইন এড়ে বেগ্গিন দেহা যার। হালাল মজিন চজ্জিলাম দে বেগ্গিন দেহা যার। রোজা রাক্কিলাম দে ইনর ফলাফল তো বেগ্গিন দেহা যার। হদ্দে, কিতাব ফাক্কান তুই ফরি চা। আল্লাহ পাক তার ফরা বুইত্তে যিয়ান হাইতো মনে হয় ইয়ান হা। যেইক্কা বেড়াইতো মনে হয় এইক্কা বেড়া। মুখর সামনে আই আই ঝুঁকি ঝুঁকি ফরিবো। দুনিয়ার মাঝে বউত কিছু হাইতো মনে হয় হাই ন ফারস। শরীয়তর বিরুদ্ধে আছে যিয়ান মনে হয় ইয়ান হা, যেইক্কা বেড়াইতো মনে এইক্কা বেড়া। দেন আতর মাঝে দিবো দে আমলনামা নমাজর বদৌলতে। নমাজ যারা নাকি ফরিবা, আল্লাহর আরশর ছায়ার তলে ছায়া ফাইবা। সাত কিসিম্মা মানুষরে আল্লাহ পাকে আল্লাহর আরশর ছায়ার তলে ছায়া দিবো। এত্তুন এক কিসিম্মা মানুষ অইলদে وقلبه معلق بالمسجد إذا خرج منه حتى يعود إليه। এক নমাজ ফরনর বাদে আরেক নমাজ আল্লাহ তাআলা ফরাইবো কি? ইয়ান আল্লাহ দিলর তাল্লুক সম্পর্ক। হনো আসরত্তু অনর বাদে মগরিবর নমাজ হনো যারগই নি? মগরিবর নমাজ ফরি বাইরে দুনিয়ার মে হত হাম গরে, সদর অলে সদরি গরে, ব্যবসা গরের, বাণিজ্য গরের, গাড়ি চালার। হনো হনো হদ্দে মগরিবত্তু হনো যারগই নি? মগরিব যেত্তে আজান দিয়ে তরাতরি ফেলাইয়েরে ইয়ান দি নমাজর মাঝে নিয়ত বাঁধি ফেলাইয়ে। আবার এশার নঅ আসর অক্ত অন্নে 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 চাই চাইয়েরে দিল্লান সব সময় ইক্কা থাকা। এশার নমাজসান ফইজ্জে যেত্তে নাকি ফরনর বাদে ঘুম গিয়ে। রাইতর 12টা ফইজ্জন্ত নফল এবাদত বন্দেগি যেতাইন সব এতাইন সব তোঁয়ার আমলনামা মাঝে লেইবো। ঘুম যাইবার সময় দোয়া ফরি ঘুম গিয়ে, চিন্তা গরি, আল্লাহ পাকে আবার আঁরে ঘুমত্তু তুলিবো নি? ফজরর নমাজসান আঁই জামাতর সাথে ফরিত ফাইজ্জুম নি? আবার আল্লাহ পাকে যে তুইল্লে তুঁই মসজিদত যাইয়েরে ইমাম হুজুরর ফিছে জামাতর সাথে যেত্তে নাকি রে ফজরর নমাজসান তুঁই ফইজ্জো। গোডা রাইত বচেতন তাইয়েরে নফল এবাদত বন্দেগি যেতাইন সব এতাইন সব তোঁয়ার আমলনামা মাঝে লেইবো। নমাজ ফুলসেরাত বিজলির মতন ফার অই যাইত গই। নমাজর বদৌলতে যেতাইন কঠিন কঠিন জাগা আছে, বেগ্গিন নমাজর দ্বারাই, টিঁয়া ফইসার দ্বারাই নঅ, দুনিয়ার মর্তবার দ্বারাই নঅ, যিনল্লা আঁরা ফঅল অইয়্যি। হামত আইতো নঅ কিছু। যারা নাকি নমাজ নঅ ফরিবা, হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাতন, মরিবার সঅত বেইজ্জত অইয়েরে মরিবো, উয়াইস্যা এন্তেকাল অইবো, এন ফানি তিরাশ লাইবো দে বলে দুনিয়ার ফিতিবির ফানি বেগ্গিন যদি হাবাই দিলেও তিরাশ মইত্তো নঅ। বেনমাজি হবর উদ্দুর দঅনর ফোঁয়ারে ফোঁয়ারে হবর উগ্গা ইম্মা সাপ মারিবো। এ চাইট্টো নাড্ডি, এ চাইট্টো হলক অই যাইবো গই, নাউজুবিল্লাহ। একবার নঅ, দুইবার নঅ, কিয়ামত ফইজ্জন্ত মাইত্তে তাইবো, একবার মারিবো, আরেকবার গম গরিবো। একবার মারিয়েরে, এডে যেতইন আবার কিয়ামতর মাঢত অবস্থা হারাফ। বেনামাজির হবরর মাঝে উগ্গা আফটিক গরি দিবো। যিবার আবাজ অইবো দে ঠাডালর মতন, যিবার চোখ অইবো দে বলে আগুনর মতন। ইবা একবার হঁঅর মাইল্লে 70 গজ হবরর ভুতর গলিবো গই, নাউজুবিল্লাহ। টুটিয়ান দিয়েরে তুলিবো। এ হতা হইয়ো, ফজরর নমাজ নঅ ফরো, জোহরত্তু বুঝি আঁই তরে হঁরাইত আইয়ুম। জাহান্নামর যদি উগ্গা সাপ, উগ্গা নিয়াশ এরে দয়, দুনিয়ার মাঝে গাছফালা বেগ্গিন মরিয়েরে, এটম বোমর মতো, এডে হনো কিছু আইতো নঅ, বেগ্গিন মরি যাইতো, বিষাক্ত। একবার যদি হঁঅর মারে তো 40 বছর ফইজ্জন্ত বিষাক্ত থাইবো। জাহান্নামর এডিয়ার সাপ ইবা। একবার হঁঅর মারিবো, 70 গজ, আবার তুলিবো, আবার মারিবো। এনে রাস্তা দি যাইবার সময় যদি আঁরা উগ্গা জঁরা আফ দেহি, তারফর দিন যাইবার সময় ডর লাগে, হদে ইয়ান দি হালিয়া জঁরা আফ দেখিলাম। ইয়া হবরর ভুতর হঅর দে হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। আল্লাহ পাকে জানাই দিয়ে, মিথ্যা অই নঅ ফারে, মিথ্যা বুঝিলে তার ইমান যাইবো গই। এ নমাজ আঁরা নঅ ফরির হাজার হাজার মানুষ অলে। প্রত্যেক জিনিসর এক্কান সাইনবোর্ড আছে। لكل شيء علم وعلم الإيمان الصلاة. প্রত্যেক জিনিসর এক্কান পতাকা আছে, বাংলাদেশর এক্কান পতাকা আছে, সৌদি আরবর এক্কান পতাকা আছে। তোঁয়ার বিল্ডিংঅর এক্কান চিহ্ন পরিচয় আছে। হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাতন, প্রত্যেক জিনিসর এক্কান পরিচয়পত্র আছে, আর ইমানদারর পরিচয়পত্র অইলদে নমাজ। لكل شيء علم وعلم الإيمان الصلاة. নমাজ কা পরিচয়পত্র হইলো? হঅদে ইহুদি নাসারা দুনিয়ার হসারা ইতারা টুফিও মাথাত দে, দাড়িও রাহে, পাঞ্জাবিও ফরে, কিন্তু আজান দিলে মসজিদত নঅ গলে, নমাজত নঅ যায়। আঁরা হনো এরিম্মা গায়রে মুসলিম আর হনো মুসলমান অইলাম নি? আজান দঅনর ফোঁয়ারে ফোঁয়ারে আঁরা লারি নঅ ফারে। আজানর মানি বুঝিলেও মানুষ অলে নমাজ ছাড়ি নঅ ফারে। আজানর মাঝে ছবার আল্লাহু আকবার, আল্লাহু আকবার আছে। ফইলা চাইরবার, শেষত্তু দুইবার। আল্লাহ তাআলা বলে, আল্লাহু আকবর মানে আল্লাহ বেগ্গুনত্তুন বড়। যেত্তে নাকি তুঁই আজান দিতে লাইগ্যো, আল্লাহ পাকে হঅদ্দে, আই বান্দা, তুঁই থিয়াইয়েরে যিয়ানদি আজান দিতে লাইগ্যো, তোঁয়ার মাথা অইতে লইয়েরে সাত তবকা জমিন, সাত তবকা আসমান অইতে লইয়েরে বেগ্গিনত্তুন আঁই খোদা বড়। তুঁই যিয়ানদি আজান দিতে লাইগ্যো, ইয়ানদি লইয়েরে মশরিক অইতে মগরিব ফইয্যন্ত যেতান জিনিস আছে বেগ্গিনত্তুন আঁই খোদা বড়। তুঁই থিয়াইয়েরে যিয়ানদি আজান দিতে লাইগ্যো, তোঁয়ার ঠেঙর গুরা অইতে লইয়েরে ফুম্মিক্কা যেতাকিন জিনিস আছে বেগ্গিনত্তুন আঁই বড়। দিকও আছে দে ছওয়ান। আঁই যেত্তে বিয়ুনর বড়, আঁই ডাক দনর ফরে সাড়া দিয়া ফরিবো। প্রধানমন্ত্রী তোঁয়ারে ডাক দিলে তুঁই তরাতরি যাইতা লাইগ্যো। চেয়ারম্যানে তোঁয়ার হাছে যদি এরে সইদার ফাটাই দয়, তুঁই তরাতরি যাইতা লাইগ্যো। মেম্বারে ডাইলে তুঁই তরাতরি যাইতা লাইগ্যো। আল্লাহ তাআলার বন্দা অলে ডাক মারেদ্দে, আল্লাহু আকবার, আল্লাহু আকবার। হাইয়া আলাস সালাহ, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ। খবর নাই। নাফাং অই গান বাজনা ফুইনতে ফুইনতে। আজান এডে ন যার। গানর আবাজ যার, আজান ন যার। বেনামাজি অল যেত্তে না গিয়েরে কিয়ামতর মাঢর মাঝে উঢিবো, আল্লাহ তাআলা বেশাবেশি গুস্সা অইবো। আল্লাহ তাআলা নাই ইসাবরে আল্লাহ পাকে বেশাবেশি শক্ত গরিবো। এই নমাজ ন ফরে দে ইয়ানর বদৌলত ইবারে জাহান্নামর মাঝে দিবো, নাউজুবিল্লাহ। কিতাবর মাঝে ঘটনা লেহে, এক বুজুর্গ নিজর আফন বইনরে দফন গইজ্জে। দফন গরনর বাদে এডে এক মূল্যবান জিনিস হবরর ভুতর ফরি গিয়ে গই। ফরি যনর বাদে কিছুক্ষণ বাদে যেত্তে নাকি মনত অইয়ে, তরাতরি যেত্তে নাকি কুড়িবাল্লা বলিয়েরে যার, কিছুক্ষণ বাদে যেত্তে নাকি কুইজ্জে, কুরনর বাদে হেদ্দে এডে বেশাবেশি আগুন জ্বলের। আগুন জ্বলের, ইতা বইন, বেশাবেশি দরফরা। তরাতরি ইবা চিল্লাই আইয়েরে আম্মা জানরে হইলো, তোঁয়ার মাইয়াফুয়ায়ে কি হাম গইত্তো, এরিম্মা এরিম্মা দেইলাম। মায়ও হাঁদা ধইজ্জে। হদ্দে আঁর মাইয়া তো নমাজ দোয়া ফইত্তো, কিন্তু এক্কানা অক্ত মজিদ নমাজ ন ফইত্তো। কাজা গরি গরি নমাজ ফইত্তো। হদ্দে ইয়ানর দ্বারায় আল্লাহ পাকে তোঁয়ার মাইয়ার হবরর ভুতর আগুন জ্বালাই দিয়ে। নমাজ ইবা এত বড় দৌলত। ফইত্যেক জিনিসে নমাজ ফরে, কুল্লুন কদ আলিমা সালাতাহু ওয়া তাসবিহাহু। আল্লাহ পাক হদ্দে ফইত্যেক জিনিসে নমাজ ফরে, ইতারা জানে, ইতারা তসবি ফরে। গাছ অলে বলে তিয়াই তিয়াইয়েরে নমাজ ফরে তাল্লা। নমাজর ভুতর তিয়াননর ফরজ গরি দিয়ে, গাছর নমাজ আঁরার নমাজর ভুতর ফিট গরি দিয়ে। গরু ছঅলে রুকুর অবস্থাত নমাজ ফরে, এতল্লা আঁরাত্তু রুকু গরা ফরে। গরু ছঅলর এবাদত নমাজ আঁরার নমাজর ভুতর ফিট গরি দিয়ে। বেঙ অলে বলে বই বইয়েরে নমাজ ফরে। নমাজর মাঝে দুই রাহাত ফরিয়েরে বোয়া ফরে, চাইর রাহাত ফরিয়েরে বোয়া ফরে। ফাআর অলে আত্তুইয়ার হালতর মাঝে বই বইয়েরে নমাজ ফরে। এনে বরিয়ে দে সেট্টা অইয়েরে, আঁরা বুঝদ্দে এনে বরিয়ে না। সাব্বাহা লিল্লাহি মা ফিস সামাওয়াতি ওয়া মা ফিল আরদ। সমস্ত জিনিস আল্লাহ তাআলা তসবি ফরে। আশরাফুল মখলুকাতর দরে সেট্টা ঘুম যাই বরি। ফাআর অলর জিকির নমাজ আঁরার নমাজর ভুতর ফিট গরি দিয়ে। আফর অলে নমাজ ফরে দে সইদা গরি গরিয়েরে। আফ অলর নমাজ আঁরার নমাজর ভুতর ফিট গরি দিয়ে, তাইলে আঁরাত্তু দুয়া দুয়া সইদা গরা ফরে। সমস্ত জিনিস বেগ্গিনে আল্লাহ পাকর জিকির গরে, নমাজ ফরে। সমস্ত জিনিস বেগ্গিনে আঁরার 3.5 আত বডি নমাজর ভুতর ফিট গরি দিয়ে। কোরআন শরীফর তেলাওয়াতর জিকির, দুরূদ শরীফর তেলাওয়াতর জিকির, হুজুররে সালাম দনর তরিকা বেগ্গিন নমাজর ভুতর ফিট গরি দিয়ে। নমাজ ইবা এত বড় দৌলত, নমাজর ভুতর আর হনো বড় দৌলত নাই। ফক্কি হদুন উড়ি উড়িয়েরে উঅর মিক্কা উডে, আবার এনগরি ফাঁক দিয়েরে এমিক্কা যায়। আর আল্লাহু আকবর হই রুকুত যাই, সামি আল্লাহু লিমান হামিদা হই আবার উডি, আবার সইদাত যাই আল্লাহু আকবর গরি। ফক্কি হদুন ভাই ফাঁক বাইজ্জে বাইজ্জে উঅর মিক্কা উডে, আবার এনগরি সরত গরি এনগরি ফরে। ইতারার নমাজ অইলদে এরিম্মা ফরে। আঁরারও নমাজ ইয়ানর ভুতর এরিম্মা ফিট গরি দিয়ে। শুধু ইয়ান ন, 3.5 আত বডির ভুতর আল্লাহ পাকে যে নিয়ামত দিয়ে, এই নিয়ামতর ইক্কা চাইলেও আঁরা নমাজ ছাড়ি ন ফারি। আল্লাহ পাকে মানুষরে এক্কান শরীলর ভুতর এক্কান গুনাগর দিয়ে যে ঠান্ডা অনুভব গরিবাল্লা, গরম অনুভব গরিবাল্লা। ইয়া শীতর মৌসুম আইস্যে এনে হম্বল জাফাইয়েরে শরীল আরাম দি। গরমর মৌসুম আইলে ফাঙ্খা দিয়েরে শরীল আরাম দি। এই দুইয়ান জিনিস, দুইয়ান নিয়ামত, এক্কান গরম অনুভব গরন, আর এক্কান ঠান্ডা অনুভব গরন। গরুও হইত ন ফারের, পশুও হইত ন ফারের, হনো জিনিসও হইত ন ফারের, আঁত্তু গরম লাগের, ঠান্ডা লাগের। কিন্তু মানুষরে আল্লাহ পাক এক্কান অনুভব গরিবাল্লা বলিয়েরে এক্কান নিয়ামত দিয়ে। আল্লাহ পাক হদ্দে আঁর বন্দায়ে দুইয়ান নিয়ামত দিয়ে, এক্কান সরদ অনুভব গরিবাল্লা আর এক্কান গরম অনুভব গরিবাল্লা। কিয়ামত ফইয্যন্ত এই দুইয়ান নিয়ামতর শুকুর আদায় গইত্তো চাইলে আদায় গরি ন ফারিবো। এতল্লা বুলি তারারে ফজরর দুই রাকাত নামাজ আঁই ঠিক গরি দি। چند دہانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواہ۔ বুঝিবার চেষ্টা গরিবে, আতরা আইবে। জোহরর নামাজ চাইর রাকাত হন নিয়ামতর বদলা দিল? হদ্দে মানুষরে উগ্গা আল্লাহ পাকে নাক দিয়ে, নাকে চাইরো মিক্কাত্তু আবাজ আইলে ধরিত ফারে, গন্ধ আইলে ধরিত ফারে, সুগন্ধি আইলে ধরিত ফারে। সমস্ত নিয়ামত বেগ্গিন নাক দিয়েরে ফরিচয় গরি গরিয়েরে শরীলর ভুতরে আঁই মানুষর ভুতরে ঢুকাইর। গন্ধ অইলে হদ্দে গন্ধ অইয়ে, হাইতাম ন, হারাফ অইয়ে গই। সুগন্ধি অইলে হদ্দে সুগন্ধি, ফেট ভরি যার গই। উইক্যা উইক্যা ফিরা ন ফরে, যিক্কাত্তু আইবো আইয়ক, নাকে ধরি ফেলাইত ফারে। আঁর বন্দায়ে চাইরো মিক্কাত্তুন আজিয়া না গন্ধ দে সুগন্ধি ধরিত ফারে দে নিয়ামত। কিয়ামত ফইয্যন্ত এই নিয়ামতর শুকুর আদায় গইত্তো চাইলে আদায় গরি ন ফারিবো। আঁর বন্দার নিয়ামতর নাকর শুকরিয়া আদায় অইবল্লা জোহরর চাইর রাকাত নামাজ আঁই তারারে ঠিক গরি দি। چند دہانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواہ۔ আসরর নামাজ চাইর রাকাত হন নিয়ামতর বদলা দিয়ে? হদ্দে মানুষরে দুইয়ান হান দিয়ে, যিক্কাত্তু আবাজ আইবো আইয়ক, চাইরো মিক্কাত্তু আবাজ আইলে হানে ধরিত ফারে, উইক্যা উইক্যা ফিরা ন ফরে, যেদিকেত্তু আইবো আইয়ক, এই হান দিয়েরে হাজার হাজার ব্যবসা গরের মোবাইলর মাধ্যমে, হাজার হাজার নিয়ামত ভোগ গরের। আঁর বন্দায়ে চাইরো মিক্কাত্তু আবাজ ধরি ধরি আজিয়া এত নিয়ামত ভোগ গরের দে দুইয়ান হান দিয়ে দে, হানর শুকরিয়া যদি কিয়ামত ফইয্যন্ত আদায় গইত্তো চাইলে আদায় গরি ন ফারিবো। আঁর বন্দার দুই হানর শুকরিয়া আদায় গরিবল্লা আসরর নামাজ আঁই তারারে ঠিক গরি দি। چند دہانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواہ۔ এই হান দিয়েরে গুনার হাম গরিবাল্লা দিয়ে দে ন আল্লাহ পাকে। টিভি চাইবাল্লা, টিভির গান ফুনিবাল্লা দিয়ে দে ন, নাড়ি দিবো হালিয়া। সিসার ওয়ারাই জাহান্নামর হান্না ফাং গরি দিবো। এব্বেরে দুই মেডা দিয়েরে হনিকরে ন ফুনাই নিজে ফুনের দে। ফুনি ফুনি আইয়ের গাড়ি আই ঢলি দিয়ে তো। দুনিয়াত তো মুসিবত। অরন দেদ্দে ন ফুনের। তার প্রেমিকাল্লা হতা হর, গান বাজানা ফুনের দে। এব্বে ঢলি দিয়ে, যা, যা গই দুনিয়াত্তু। আজান ন ফুনে, কোরআন ন ফুনে, তফসিরুল কোরআন হতাবার্তা ন ফুনে। হানিয়ান ফশুত্তু আরো হারাফ। মগরিবর তিন রাকাত নামাজ হন নিয়ামতর বদলা দিয়ে? আল্লাহ পাকে মানুষরে দুয়া চোখ দিয়ে, চোখে তিন মিক্কা দেহে, ফিছর মিক্কা ন দেহে। এই চোখ ন থাইলে লেহাফরা গরি অইলে আঁরা লেহাফরা গরি ন ফাইত্তাম। সদর অলে সদরি গরি ন ফাইত্তো, গাড়ি চালাই অলে গাড়ি চালাই ন ফাইত্তো। বিদেশ গরি অলে বিদেশ গরি ন ফাইত্তো। বইবে রাস্তার মাঝে আঁই উগ্গা অন্ধ মানুষ, আঁরে উগ্গা হরাত দঅ না। গাড়ির মাঝে দুইজনে তুলি দিয়ে, ন দেহের নে অন্ধ মানুষ। আতাই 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 ফইসা গুজের দে, আল্লাহ পাক আঁরে তো এরিম্মা বানাইত ফাইত্তো, فاعتبروا يا أولي الأبصار। ন দেহর, আঁরে তো বানাইত ফাইত্তো। আল্লাহ পাক, لو نشاء لمسخناهم على مكانتهم فما استطاعوا مضيا ولا يرجعون. ولو نشاء لمسخناهم على، ولو نشاء لطمسنا على أعينهم فاستبقوا الصراط فأنى يبصرون. আল্লাহ পাক, আঁর তো শক্তি আছে। তুই বই বই টিভি চর, ভিসিআর চর, আঁই তোরে এহন অন্ধ বানাইত ফারি। উইক্যা উইক্যা যাই ন ফারিবার। তোরে আঁই প্যারালাইস অলা বানাইত ফারির। অটার মাঝে মানুষ প্যারালাইস অই যার গই। এত বড় সুন্দর শরীর দিয়ে দে আঁডি আঁডি মাহফিলে যাইতে মনে হয়, আঁডি আঁডি মসজিদ যাইতে মনে হয়। মুসলমান অল, আল্লাহ পাক হদ্দে আঁই তোরে এহন চাইলে প্যারালাইস অলা বানাইত ফারি, চাইরজনে বইনিয়া ফরি, ইক্যা যাইত ফাইত্তি ন, ইক্যা যাইত ফাইত্তি ন। কিন্তু তরে আঁই সময় দিয়ি তওবা গরি এক্কা ঠিক অইবল্লা। ولو نشاء لطمسنا على أعينهم فاستبقوا الصراط فأنى يبصرون। রাস্তা চাইবল্লা কেনে ন দেইবি, আঁরা এহন অন্ধ বানাইত ফারি। চাইর, আল্লাহ পাকে, وهو معكم أين ما كنتم والله بما تعملون بصير। যে জাগাত থাইবি দে আঁই তরে চাইর, তুই কি গরর ন গরর। সময় দিয়ে আল্লাহ পাকে, দয়ালু হোদা।